উঠি গেছে ছক্কা। ছক্কা? এ, তোর উঠতো না, এই গেম খাইয়া যাইবে। আচ্ছা বন্ধু, ইনো যে লুডু খেলাইয়ার, তোমার বউয়ে কিচ্ছু কইবো নি? দূর, দূর, কিতা কইতো? বাদে যদি কুনু কিচ্ছু কয়, শরম পাইমু। না রে, ইতা তোর বউর লাখান পাইলে নি? ছক্কা? আমার বউয়ে আমারে বাঘর লাখান ডরায়। মার। দেখছি। ছক্কা। এ, ছক্কা। ফাঁস, শেষ। আইজ গেম খাইয়া যাইতে রে বেটারে, উঠে। দেখমু, দেখমু, যেলা মাতিরায়। মার, মার, মার। ছক্কা, এ। এই দে, এই দে, হিরিয়া ছক্কা হোক। আইজ গেম খাইলিতে। এরে, কিতা করতায় তোমার মন মন? কিতা করতাম আবার? খেলাইতাম আর কি। মারবে। জীবনে তো একদিন কাজ কর্মে যাও না, ইতা করলে সংসার চলবো নি? আমি কাজ কর্ম করতাম কি? তোরে বিয়া করলাম আমি কাজ কর্ম যাইবার লাগি নি? ই হাজি বাড়ি কই যাইতায়? কয়টা বাজে খেয়াল আছে নি? স্কুলো যাওয়া লাগতো নায় নি? তে তুমি যাইতায় যাও না, আমি কিতা করতাম? তুমি বইয়া বইয়া খাইবা শুধু, আমি রুজি করি খালি খাওয়াইতাম। চাকরির টাকা সব শেষ। চাকরিয়ান বউ দেখিয়াউ তো বিয়া করলাম, কামো কাজো যাইতাম না করি। আমার তো দুর্ভাগ্য, কালা বেটি অইলেও চললো অনে। তুমি তো সুন্দরী পাইলিছি আমি। তোমার দুর্ভাগ্য না, কও তোমার সৌভাগ্য, আমার মতো বউ পাইছো। সৌভাগ্য অইলে তোমার অইতো পারে, আমার দুর্ভাগ্য। ওই ছক্কা মার বেটা, এই আমি। অতদিন তাইন কইলা, তান বউয়ে তানরে বাঘর লাখান ডরায়, এখন দেখি তাইন বাঘর লাখান ডরাইন। মানে মাইর লাগতো পারে, যাই গি আমি। বন্ধু, তে আর আমি যাই আর কি, হ্যাঁ? যাইতে কি নি? থুড়া কাম আছে আমার। আচ্ছা, তে আর যা, সরলে মাতিস না ইতা। যা। লোন লইয়া বড় লোকে দেখাইয়া আমারে বিয়া করছো, এখন তো দেখি তুমি ছোট লোক। ভালা বুঝো তে কাজো যাও, বইয়া বইয়া আমার চাকরির টাকা সব খাইয়া শেষ কররায়। ছোট লোক কারে কস বেটি, হ্যাঁ? ছোট লোক কারে কস? লোনর টেকা লইয়া বিয়া করছি আমার চাকরিয়ান বউ এগু লাগে গতিকে। এখন বিয়া করলাম, সুখ শান্তিতে খাইতাম, কামো কাজো যাইতাম কি? আইজ থাকি তুমি কামো যাও, আর নাইলে গাইট বুসকা বান্ধিয়া আমি আমার বাপর বাড়ি যাইমু গিয়া। চেঁচা মারাইয়া খাও। কি আইজ কাজে কইলো না ঢঙ্গে কইলো? তাইর যেছা থাকউক, আমি কামো যাওয়াউ লাগবো আইজ, নাইলে উপায় অইতো না। কিতা রে, কিতা খবর? না, কিচ্ছু না। আর একটা খবর জানো নি? ক, ক, খবর ক। ও বাড়ি আতর আলী না নি? ওই যে আমার বন্ধু। ও হো, ও বাড়ি। এই, তাইন আগে কিতা কইতা জানো নি? তান বউয়ে তানরে বাঘর লাখান ডরায়। আইজ নিজর চকুর সামনে, কামর লাগি প্রায় মারতো আছলো। বেটিয়ে নি? ও। মাস্টরনিয়ে নি? ও। হাছাও কস নি বে? তো জানো, আমি আইজ দেখিয়া পুরা কিতা কইতাম, বেম অই গেছি সামনে। মারছে না তো? না, মারতে পারছে না আর কি। বাদে আমি উঠি আইছি, বাদে মারলে মারতে পারে, অসুবিধা নাই। মারতো, মারি দিতো, মারিলে তো পারলা। আমি যাই আর তো মারতো, দরবার করতো তাই। দরবার লাগানি ঠিক না এখন, স্যার। না, দরবার এখন লাগলে বালা, এনে বুঝছো, দরবার লাগলে বালা। কিতা ইতা বেটিন্তরে ডরাইন না। আমার বেটিরে মারি, বেশ মারি না, দুই ডান্ডা মারলে বেহুশ অই যায়। দোয়াই আল্লাহ, অত হিটো নি। আমি সপ্তাত 2 দিন মারি, 2 দিন একবার নিচে, 2 দিন না তো 4-5 দিন মারিও। ও তো আজকে খাট দি বাড়ি মারি মাথা উড়াই দিছে। ওই দে, ওই দেখো, বেটি কুদে এই! কামর লাগি। ওই, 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 আয় বেটা, ওই, আয় বেটা, ওই, আয়, বাতি জানি, ও, সাইড লাগো। ও বা। কানো যাইতায়? কিতা বেটা দাঁত খালি কিলাইল করস কি? কানো যাইতে কস নাকি? কামো, কামো যাইতা, আমি জানি। কামো যাইতাম। হে? কামো। কামো যাইতা নি? কামো বাড়িত মনে হয় অইছে। কিতা মাতস রে? কিতা মাততাম আর বার? ও যেটা দেখি আইলাম আর কি। তোরে কইলাম মাতিস না কুন্তা। মাত বাড়াইলিছত নি আইয়া বেটা। আমি বেশি কিচ্ছু কইছি না তো। ও অন্য যেটা মাত। হায় রে, হায় রে, আল্লায় কততা দেখাইলা। চৌধুরীর লাখান গুল্লা বেটা মাতি যা। এখন কামো যাইতা কি? পরিস্থিতির শিকার, কিতা করতাম এখন? যাওয়া তো লাগবো। বেটিরে মারতায় না, খালি নু মায়া করি রাখবায়, কুলো তুলি তুলিতে কিতা অইতো? খাট দি এক বাড়ি মারতায়, মাথা ফাটাই ফালাইতায়। ওই, গাত খালি শক্তি দিছইন আল্লায়, বেটি মারার লাগি আর কি। তোর চাচায় বেটা ইনশাল্লাহ, তোর চাচিরে যেবলা দেই আরি, তে বেতালা দেই। ও, আমি তো ছেলি চালান বেশিরভাগ দেই, ছেলি চালান ছাড়া আমি দেই না কিচ্ছু। চাচা গরম। ওই, খালি বেটিন মারলে সুখ শান্তি আইবো ঘরো। খালি অউ বেটিন্তরে মারিয়া, আত পাও ভাঙ্গিয়া, টিবি টাবি ভাঙ্গিয়া, সুখো উন্নতি জীবনে দেখলায় নি বা। আমারে তো অমুকে আর হমুকে কইন, বেটি বাড়ুয়া, বউ বাড়ুয়া, হতা বাড়ুয়া, হতা বাড়ুয়া কইন। তে তুমি বাড়ুয়া না তে কিতা, কিতা তে তুমি? তানরে বেটিয়ে কুদে কামো দে। মানষর কথায় আমি আমার বেটি ফিটিলিমু আর কি। সুখ শান্তি আমার ঘরো আনলে আমি নিজে আনতে লাগবো, গাঁওর কুনুগে দিবো নি আমার ঘরো সুখ? বেটি মারতাম আমি। কতখান উন্নতি অর, অউ যে বেটি মারো, কতখান উন্নতি অর? মারো, মারিয়া আবার হসপিটালো লইয়া যাও হুনি, এর বাদে কয়দিন বাদে বাদে বেটি গিয়া আটকি যায়। আমার তো আর ইলা অয় না। আটকিলে আর কিতা অইলো, তিনগু তো আটকিয়া আইলা না তো কিতা অইলো, আমার কিতা অইলো? 4 নম্বর গু আটকি গেলে আর আটকি যাক। আটকি গেলে হিরিয়া। ও, বেটিন কিতা দুনকি পানি দুই আনছে কি বেটি? এরে, ও কিতা বুঝবাইলা এতে? উন্নতি অর নি, সুকো, ও যেন সুক করি মাইর ফিট করো, বেটি মারো, ও কইরা তিনগু বেশরমর লাখান কইরা। তোর বেটি গুলা যে বালা, ইতা না মারলে পারবে তুই। তুমি কিলা বুঝবাইলায় আমার বেটি যে বালা? ও তো তুমার চাচা অনো বই তো যায়, তো আমরা করেই দেখি, ও তো কত সুন্দর আটে যায়, কত বালা চলামালকিও করে। বেটিন মারিয়া জীবনে ঠিক করা যায় না, বুঝছো নি? তিনগু তো খাদাই দিছো, উন্নতি কিতা করছো? জ্ঞান দিরায় আমারে। বেটিন মারিয়া গার জুর আল্লায় দিছে নু, খালি বেটিন মারতায় করি নিতে। আমি মারছি না, আমার বেটি গিয়া আটকিছে নি, আর কুনুদিন কুনতা হুনছলায় নি? না, ইটা তো ঠিক আছে, খালি ও বুঝি। আসো বেটিন ফিটিয়া বেটাগিরি দেখানিত। না, ও ই সুন্দর বেটি মারিয়াও তো লাভ নাই, ইতা হোক। ওলা মায়া করি করি রাখো। আমার বেটি ইগু সুন্দর তুমার চকুত লাগে, তুমার ইগু সুন্দর লাগে না নি? এখন সুন্দর তো লাগে, কিন্তু ভাতিজার বউ সুন্দর, মাশাআল্লাহ, দেখতে উচায়, ফিগার সবতাও ঠিক আছে, সুন্দর, ভালা লাগে দেখতে। ও ওখানো কইয়ার আমি। আর আমার বউর তারিফ করা লাগতো নায়, কামো যাইয়ার আমি। ওই, ওই, মাতলো নি? কিগে মারতো বে? এ ঢং করিয়া, ঢং করিয়া, মাতলো নি? আচ্ছা, যাও, ভাতিজা, যাও, কামো যাও, কিতা করবায়? খাইয়া মশার দুয়াই জীবন নষ্ট বেটা। অইছে, আইজ অইছে, খুব লাগছে, দিছে কুদাইয়া। দেখলায় নি, বেটা আমার চাচা সম্পর্কে, বেটায় কয়, বেটায় যে তারিফ করে আমার বউর, বেটার মনর উদ্দেশ্য বালা নায়। দেখলায় নি বেটার মাত। ওই, ইগে মাত যেনান কইছে, একবারে ফালাইবার নায়। আমরা গরিবর ফুড়িন লইয়া সংসার করতা পারিয়ার না, ডেইলি মাইর ডাঙ্কা করা লাগে। আর হে চাকরিয়ান বেটি লইয়া সংসার করলার কত সুন্দরভাবে। না, বেটিগুরে মারা বাদ দে, ইগুরে মহল অই গেছে মাইর খাইতে খাইতে। আর বাদ দেও, আর মারা বাদ দে, দেখি না, দেখি না, না মারিয়া আমি নি উন্নতি করতে পারি। বন্ধু, হুনো, মানষে যেত তারে আড়ুয়া কউক্কা, হে কিন্তু আড়ুয়া নায়, হে প্রকৃত এগর মানুষ। বউ মারে না, বুঝায়। কিতা বুঝো? না, ঠিক আছে, মাত ঠিক আছে। তো চলো যাই গিয়া। দে হায়, ও যাও, 12টা বছর অই গেল, মাইলে নেউরি মরার, মাইলে নেউরি মরার। এগু মানু নাই, মায়ার নজরে যাওরা, এগু মানু নাই, কিতা করতায়? কুনু এগু মানু পাই না, ইলা বাটর। আর বুড়া বেটারে আর কিগে পছন্দ করতো? এর বাদেও দেখি, যদি মিলি যায় ওলা বাটে এগুতা লাইনে। আমার কপালও খারাপ, কপাল খারাপ। আর না অইলে বুড়া কালো কও যাই, ও ওলা একলা মইলাম নি অনে। চিন্তা করতায় নি, চিন্তা করতায় নি। সতরু নি গো? ওই দাদা। কানো যাইতায়? ও তো স্কুলো যাইতাম। স্কুলো যাইতায় নি? আচ্ছা, বালা। স্কুলো যাইতায়, দাদা কইয়া তো মাইলায়। তেনি মায়াদারি ডাক একখান দেও। দাদা কইয়া তো মুখো সিলাই করাই দিলায়। দাদা তে দাদা কইতাম না তে কিতা কইতাম, কইন চাই। তেনি মায়াদারি ডাক একখান দেও। তুমি দাদা তে তুমারে দাদা কইতাম না তে কিতা কইতাম? হায় রে গো সতরুন, ই দাদা ডাক, ফুন্না ডাক, ইতা ডাকিয়া কিতা করতায়? নয়া কুন্তা ডাকিতায়, ইঙ্গর গেজিতেও কুন্তা এখান কইলেও পারতায়। বুড়া বয়সে কিতা বিমরতি ধরছে নি? হুন রে গো সতরুন, বাঘ বুড়া অইলে তার গাব বুড়া অয় না। দাদারে কিতা মনো করছো? বেশরমর লাখান কিতা মাতইন? যাইতাম স্কুলো, দেরি অই যার আমার। হুন রে গো সতরুন, আল্লার দেওয়া ধন দৌলত, মান ইজ্জাত, শৌরত, ফুয়াইন ফুড়িন, হকলতা আছইন। খালি তোর লাখান এগু চাকরিয়ান বউর অভাব। খালি আপনার একটা নাই বয়স। মরার সময় আইছে তুমার, অখন মিস কল মারা জানে কর নি। যাও, আইতে যাইতে তাইন দেখলে কল্লা ডাইল করিলাইবা। আচ্ছা, যাও, যাও। বুড়ার কথা বিয়ালে লাগে। থুড়া খিয়াল রাখিও, খিয়াল রাখিও। দেখিও ভাবিয়া চিন্তা করিয়া। দেখিও, দেখিও। বুড়া বেটার আর যাতা নাই, কিতা করবায়। আর ইগুর লাখান ইলা চাকরিয়ান এগু বউ পাইলে বুড়া বেটার জীবন ধন্য অইযিবো, অইযিবো। দেখি, বুড়া বেটারে চাওয়া চিতা করলো, আর ভাত চাইগো খাইলা শান্তিতে। হকলতা অইগেলো চাইরে সন্নে। কিতা করের, কিতা করের, বুড়া বেটার বায়দি যাইবো নি মন? যেছা থাউক, যেখান কওয়ার কইলিছি, আল্লায় যেবা করে। ডাকু ভাই নি? আল্লার দোয়াই দে, চিন্তা করলায় নি। ইহার মাঝে যদি পাইতো, হাছাউ ডাইল করিলিলো অনে। কিতা অইছে, মাতো নাকি? না, না, কিতা মাতিতাম? তুমি আখতা বিক্তা আমার বাড়ির তলেদি কিতা বুঝিয়া? না, আমি ইবায় যাইতাম আছলো না, ফাউরি ফাউরি আইছি। ও আমার হারাম ওগুরে দেখলে নি? তুমার হারাম কিগু? আমার ফুয়া ওগুরে। ও অনো, অনু মাতিয়া আইলাম, ও অনো। আমার বাড়ির তলে। ও আচ্ছা, ও ওগুতার খবরে আইছি, হারামে কিতা করছে জানোস নি? কইনা বেটিগুরে মারিয়া বেউস করি ফালাইয়া থইয়া আইছে বার অইয়া। খাড্ডি বাড়ি মারি বেউস করি লিছে। ওই মারতা না নি তে, গাত জোর আছে। আর তুমি কিতার লাগি বাড়িত? বুড়া বয়সো তুমি ওতা কন্ট্রোল দিতায় পারো না নি? জুয়ান বেটি মারিয়া দাস লাগাইরা, আর আরাম লাগাইরা। দুনিয়াত কুন বেটা পাইছো সুখে শান্তিতে কাটার ঘরো বউ মারিয়া? বউ ঘরো মারিয়া জুয়া করিয়া শান্তি আইবো নি ঘরো? বেটিগুর খাসলত বালা নায় বে, একেবারে বালা নায় খাস। তোর বেটিগু ঠিক আছে। তে আমার বেটি ঠিক থাকতো না নি? ও এখন আমারে কিছু গরম অইয়া কইছে, জীবনে কামো কাজো যাই না। এখন দেখছি না যাইতে ঘরো দরবার মাইর করমু। ও জুয়ায় আমি বার অইছি, রক্ষা করার লাগি খালি মান ইজ্জত। ওই না, তোর বেটিগুর লাখান বেটিগু অইলে কিবা, আচ্ছা, এক কথা। আমার বেটিগুর লাখান বেটি কিতা আবার? আমার বেটির কিতা দেখছো? না, দেখতে হুনতেও বালা, মাশাআল্লাহ, ও পথে ঘাটে যায় দেখি না নি, আমল খাসলত খানো বালা। কি, আমার বউ বালা? কিতা দেখলায় আমার বউর বালা? তো দেখলাম না নি, আইতে যাইতেও দেখি আমল খাসলত খান বালা আছে, ওখান কইয়ার আর কি। তোর বেটিগুর লাখান বেটি অইলে কিবা মারতো না, কিতা করতো কও, ইগু তো মানুষ না নি, কত সহ্য করতো। ওই, যাও, খাইয়ার কাম নাই আর। খালি উন্নতি অইবো, খালি উন্নতি অইবো। বেটিন ফিটাও, বাপেও দেখো ফুয়ার লাখান। বেটি ফিটতো না। যাও, আমরা ইলা দরবার দিয়ান করি না, পারি না নি দরবার দিয়ান করতাম? আচ্ছা রে বা, তুই একজন বাড়ুয়া অইয়া রইতরে জেলা, হকল তো আর ইলা পারে। ও, গাঁওর হকলেও আমারে কইন আড়ুয়া, বউ আড়ুয়া। এর লাগি তো আমি মানষর লাখান আড়ুয়া নায়, মানষে আমারে আড়ুয়া কইলে কিতা অইলো? নিজর ঘরর মান ইজ্জত নিজে বাঁচাইতে লাগে। ওলা দরবার মাইর করিয়া, কুকীর্তি করিয়া কুন বেটার মান ইজ্জত আছে আর কুন বেটা সুখে শান্তিতে আছে? আচ্ছা রে বা, অইছে, তোর লগে মাতিয়া এক পাপ করলাম আর কি, যাই। যাও, তুমি আর ইতাবায়দি বেশ ঘুরাঘুরি করিও না, বুঝছো নি? কেনে? কেনে বুঝরায় না নি? বুঝরায় না নি কেনে? ও, আচ্ছা, আচ্ছা রে বা, যাই, যাই, যাই গিতে। খানো দেখছত? ও, অনো পাইবায়, স্কুল ওখানোর অনো বইয়া আড্ডা মাড্ডা। বাপেও যুক্তি দিরা, মারতো না তে কিতা কর। যুক্তি দিতরা। তুই কিতা বুঝবায় বে, আমরা কি সুখে আছি? তুই নি পাইলিছত চাকরিয়ান বেটি এগু। তাইন আমার বউর তারিফ কররা। নিজর কোনো তারিফ করতে পারবে না। দেখলায় নি? ওতা বাপ ফুয়ার মাত, হ্যাঁ? বাপেও দেখি আমার বউর তারিফ করে, ফুয়ায়ও দেখি আমার বউর তারিফ করে। কিচ্ছু তো গড়বড় আছে ইনো। আনাইলে তারা বাপ ফুয়া মিলিয়া আমার লগে আমারে যে তারিফ করইন। তোমায় দেখলে মনে হয় হাজার বছর তোমার সাথে ছিল পরিচয়, বুঝি ছিল পরিচয়। কিতা গো ভাবি, কই গেছলায়? ই কিতা কও বা, তুমারে আমি চাচা ডাকি, তুমি আমারে ভাবি ডাকো কিতা? তুমি জানো না নি, এক বয়সী মামা হর দেউরর সমান। সকালে বাপে মিস কল মারইন আর বিকালে ফুয়ায়, লজ্জা শরম নাই নি? বাপর গ্যারান্টি আমি লইতে পারতাম নায়, কিন্তু আমার গ্যারান্টি 100%। দুরো বা চাচা, দুই তিনখান হুনলাম বিয়া করিয়া আরছো, অখনো আবার মিস কল মারো কিতা? বাপ পুতর একলগে ভীমরতি লাগাল পাইছে নি? যেগু আছে অগুরেও ঠিক মতো খাওয়াও ফিন্দাও, আমারে মিস কল মারা লাগতো নায়। বাপ পুতর এক স্বভাব, যাও যাও। টেকা থাকলে 1000 খান বিয়া করমু, আমি খাওয়াইতে পারলে আমি দুম বিয়া করি না। আমি বেটাগুর জাত। কই গেলা? ফোন টোনও লাগের না, কিচ্ছু না, অখনো বাড়িত আইরা না, কামো কাজো গেলা না কিতা? বউ, ও বউ। কিতা? আইছো নি? কিতা করতায়? জামাইরে কল করাইয়া মারাইলিতায় নি না কিতা? আমি আর ইতা কাম কাজ করতাম পারতাম নায়। তুমার হান্ডি বর্তন সারা আমি ধইয়া দিলাইমু। আমি আর কামো যাইবার লাগি কইও না। ই কিতা কও? কাম কাজ মাঝে মাঝে না করলে অইবো নি? সংসার কিরকম চলবো? খালি আমার চাকরির টেকায় সংসার চলবো নি? ওই, ওই, চলবো, চলবো। মাঝে মাঝে স্কুল থাকি ডিম ডাইল অতা আনিও। আর আমি তো আছিউ। ওই, ওই, স্কুলর ডিম ডাইল সরকারে দের, তুমারে আনিয়া খাওয়াইবার লাগি নি? আচ্ছা, ইতা বাদ দেও, ফালাও। তুমার ঘরো তো মানুষ লাগি গেছইন। ই কিতা কও? কইয়ার তো। আমার পরে মানুষ লাগতা কিতা, আমি বিয়াতি বেটি। এর লাগি তো সারা সমস্যা। কাইল বিয়ানে প্রমাণ দিলাইমু। আচ্ছা, দিলাইও। পেটর ভুকে কলিজাত ফুকে কামড়াইরা, কুন্তা থাকে তে দেও। আও, খাইলাও আইয়া। হ্যালো, ওই বন্ধু, তোরা আস না আমরার বাড়ি। আইলে মাতিমু। ও, আমি আইবার আগে মুতিলাও। মুততাম না বে, মাততাম। জলদি আয়। আচ্ছা, ঠিক আছে, আমি আইয়ার। কিতা অইছে বন্ধু, খবর দিলায় দেখি? বও বন্ধু, বও। আমারে ছোট মোটো একটা হেল্প কর ভাই। কিতা হেল্প? ও যেন আমরার চাচা সম্পর্কে যেন, আর তান বাপ। এই ও বুড়া? ও, এনতাইন আমি বাটে বুধ অইয়ার এনতাইন কিছু মিস কল মাস কল আছে। আমার সন্দেহ লাগে, হ্যাঁ। আমি একটা পরীক্ষা করতাম কাইল সকালে। তো তান তানরে যেলা পারস ও খবর খান পৌঁছা, যে আতর আলী ভাইয়ে তান বউ কাইল তালাক দিলাইরা, ছাড়ি দিরা। আচ্ছা, ঠিক আছে। কাইল আমি পরীক্ষা করিলিতাম সকাল সকাল, হ্যাঁ? ঠিক আছে, ঠিক আছে, আমি খবর পৌঁছাইমু তারারে, হ্যাঁ? তে আইতে, হ্যাঁ? ওই থেকে নিতে আর যা। যেলা পারস, মিস অয় না যেলা, হ্যাঁ? আচ্ছা, ঠিক আছে, পৌঁছাইমু। হ্যালো বন্ধু, খবর একটা জানো নি? কাইল সকালে আতর আলী ভাইয়ে তান বউ ছাড়ি দিরা। হ্যাঁ? কিতা কস? হাছা নি? ওই বন্ধু, হাছাউ, কাইলকু সকালে ছাড়ি দিরা। আচ্ছা, ঠিক আছে, ঠিক আছে। তুই রাখ, আমি কাইল বিয়ানে কাম লইমু। এই রাখ, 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 রাখ। কিতা ব্যাপার, ইতা দেখি আবো ঘুমো। কিতা গফ করলো, কইলো কাইল বেটি ছাড়ি দিবো। আবো দেখি লড়াচড়া নাই, মাইরও করলা করে তো হুনি না। হ্যাঁ? কুনুগু দেখি না রে বো। বেটি ছাড়লো না ছাড়লো না, কিতা অবস্থায়? না ছাড়লে তো গন্ডগোল চললো। না বার চাই, ছাড়বো। কিতা অইলো? ইতার দেখি লড়াচড়া নাই। ইয়াল্লা মাবুদ, কাইল যে আন্দাজর মাত মাতিলো, বুঝা গেল মনো কয় রাইত পুয়াইতে ছাড়ি দিবো। কুনবায় গেল, কিতা অইলো কি জানি। কানো রে আতর আলী, কানো রে আতর আলী। তা মরি গেলা না কিতা? ও আতর আলী। কে বা? ও, ঠাকু ভাই নি? ওই রে ভাই। ইবা দেখিলা? না, ওবা যাইয়ার কইলাম, দেখিয়া যাই তুমরা কিতা কররায়। বালা আছো নি? বালা আছি। আচ্ছা, বও আইয়া। আচ্ছা, বইমু, তোর বেটি কানো, নিছইন কিনি? কিগুইন্তে নিতা আমার বেটি? না, হুনলাম নু তুই আইজ ছাড়ি দিতে। ও, ইতা তুমারে কে কইলো? না, ইয়ে অইছে। ও। ইনো কিগিয়ে উগাউগি করে? তুমার ফুয়ার লাখান, তুমার ফুয়া নানি, ও দেখো চাইন। ও বা, এ রে। ও ভাই, ও ভাই, ও ভাই। ইগু তো আমার হারাম। এই ও ভাই আয় চাই। ও ভাই আয় চাই। ইগু ইনো কিতা করে? আও, জলদি আও। তো নাই লাড়িয়া আও, বাদি। তো নাই লাড়িয়া আও। ইনো কিতা করস তুই? মা, আমরা গাইয়ে গো বাড়ি বেড়া ভিতরে হামাই গেছে। লাড্ডা লাগি গেছে। কই গো, ও ভাই, বারই আও। এই গাই নু তুই আইলাম আমি বাতার নদে, কইনা বেটিয়ে কিরার? গাই নি, আমি মনে করলাম অন্য আইছি। চিন্তা করছো নি? বাপ হবায়, আর ফুয়া হবায়, ইটা কি? না, ও, তোর বেটি দেখি ও ঘরো রইল। তে কিতা করতে হতে? তাই তো কিনি কানো? তুমার বাড়ি যাইতো, ওই তো নি, দাওয়াত দিছো নি? আমি তো কই, আমার বউর করো ইয়া গন্ধে গন্ধে আটো, আর আমি বুঝি না। কাইলকু মাতো আমি বুঝি লাইছি। তুমাতানর ব্যাপার আমি সারা বুঝতে পারছি। ও বেটা ওগুরে দেখো, বয়সে সমান অইতো পারে। ও বেটা ওগে দেখো, আইয়া উগা উগি করের আমার চাচা সম্পর্কে। ও, তাইন তো আমারে কাইল ভাবি কইয়া ডাকলা। ডাকবো তো, বেয়াদ্দবর ফুয়ানু। এই, উবা দে, তুরা তুস্কো দে, কিতা কস, খিয়াল করতরে নি? এই কিতা দে? ও বাজি। কিতা? কইছলাম, ও তো তুমি নিলে একটা, আর আমি নিলে তো একটা, এক ঘরো তো যাইবো না নিতে। কিতা এক ঘরো যাইবো? ও। কিতা এক ঘরো যাইতো? কইতো কিতাতে? মুখ আছে নি ও বেটার? যেছা আনো আইয়া আঙ্গুল মারের বেটায়। দেখছো? তুমি কিতা খাল চামড়া নাই নি তুমাতানর? ও যেন আইয়া উগা উগিত লাগি গেলায় বালা বালি। ফুয়া আইয়া হবায় উগা উগি, তুমি আইয়া হবায় কও আমার বউ কানো, খেগে নিছে গিনি। ইতা খবর খেগে দিছে, কান্তাই পাইছো? আর ও বেয়াদব ওগুরে মাত কথা হিকাইছো না নি? চাচি সম্পর্কে, মুখ ভরি চাচি ডাকিতো, ভাবি বুঝিন ডাকে রাস্তাঘাটে। কিতা রে? বাজি, আমি চিনছি না, মনে করলাম ভাবি, বাদে অখন তো হুনলাম চাচি, আর চাচি ডাকমু। তুমাতানরে দুইওজনরে গাঁওত কইয়া নির্মম ভাবে অত্যাচার করাইমু কিন্তু। বুঝছো? চিনছো না আবো। তুমি যাও গিয়া করো। ইতা আচ্ছা, চিনিয়া রাখো। উবা, উবা। কিতা গো বইন? আমি তোর লগে বেড়ে গুনতা মাতিছিলাম নি? নাতি বউ হিসাবে মাত দুখানো মাততাম না নি? অউ অখন নাই নি? তে ছাড়া এলার মাত ইখান কান্তাই পাইলায়? ইখান তো তুই মাতিলে আমি হুনলাম, আমি অনো পেশাব করাত বইছি, তুই নু টেলিফোনো মাতি মাতি যাইত রে হুনলাম। কই, নাতিগুর জাত অখন মাথা গরম অইতো পারে, আর বউগুও চাকরিয়ান, যুদি ঝাড়ি দেছ তার লাগি। হুনো, জ্ঞান আমারে ফদাইও নায় না, বুঝছো নি? আমি তুমাতানর চাল বুঝিয়া, আমার তলে তলে আটিরায় আর বান কাটিরায়, আমি বুঝছি তুমাতানর মাতো, বুঝছো নি? বুঝায় আমি অউ জাল ফাতাইলাম, দেখছো নি? আততালি দেও অখন বেশ করি, বাপকাইন দেও, গুইন্তর চাল দেখছো? ইগু বুঝিন গরু দেখাত না গরু রাখাত আইছে, হুনো। আর জাগা পাইলায় না নি তুমি মরার, অনো আইয়া মররায় নি? তুমি আইবা তে আমারে কইলে, কইলে ও না। হুনো, ও হুনো, বেআমলর বেআমল, না হুমার, না হুমার, আর জাগা পাইছো না নি? জাগা পাইছো, উবা, উবা। আল্লার দোয়াই মারিস না, মারিস না রে, আতর আলী। আমার বুড়া কাল, বুড়া কাল, আল্লার দোয়াই দে। দেখছো নি অবস্থা? বাপ পুয়া বুড়া, জোয়ান বুড়া, দুইওগু আইছইন অনো মিস কল মারাত আমার বউর লগে। দেখছো নি প্রমাণ? দেখছো নি? প্রমাণ পাইছো? কথা বুঝছি না। প্রমাণ পাইছো তো অখন? বেটিন শরম দিলা, চলো ঘরো যাও। ইতারে কষ্ট দিও না। আইজ কিমান মার্ডার করিলিলাম অনে।